চাচা, আপনে যুদি আমরার কোম্পানিত নানি মরণ বীমা করইন, তে আপনার মরার বাদে নানি আপনার পরিবারে 1 কোটি টেকা পাইবো। ও বা ফিটালি কুটাকার, ই কিতা কইলো, কিতা কইলো, কিতা কইলো, কিতা কইলো, এ? এই বেটা, আমি মরিয়া হারলে 1 কোটি টেকা দিয়া আমি কিতা করতাম? চাচা, বুঝার চেষ্টা করউক্কা, ই টেকাটা আপনার পরিবারে পাইবো, কারণ আপনার পরিবারর একটা ভবিষ্যৎ আছে নানি। আইচ্ছা স্যার, মনো করউক্কা দুলাভাইয়ে বীমা করলা এখন, করিয়া কালকে মারা গেলা, তখন কিতা অইবো? আইজকে বীমা করিয়া কাইল যুদি মরি যাইন, তে তান পরিবারে 1 কোটি টেকা পাইবো। তে দুলাভাই একটা বীমা করিলাউক্কা। দূর হুকা বইতো, তুই কিতা চাইরে নি আমারে মারি লইতে? মানুষ তো চিরস্থায়ী নায়, একদিন না একদিন মরতে অইবো। এরলাগি আপনে আপনার পরিবারর লাগি কুনতা করিয়া যাউক্কা। এরে হুনুক্কা, আমার পরিবারর লগে মাতিয়া বুঝিয়া আপনারে জানাইমু। আর কিতা অবস্থা? এখন করিলাউক্কা, মানষর 1 সেকেন্ডর ভরসা নাই। মফিজ আলী গুনাগার, তুই কিতা কইতে চাইরে? তুই চাইরে নি আইজকু বীমা করিয়া কাইল আমি মরি যাই, আর তুই আর তোর বইনে 1 কোটি টেকা খাইতায়? আমি ইলান কইতাম চাইরাম না। তে কিলা কইতা চাইরায় বা বইতল? আমার কান্দো বইয়া খাইরায়, আর আমার মরণ চাইরায়। চাচা, আইজকেউ করিলাউক্কা, একদিন আগে করলে লাভ আছে রে বা চাচা। লাভ লস বুঝি না, আপনে অখন যাউক্কা, আমি আমার বউর লগে বুঝি, আমি আপনারে জানাইমু। যাউক্কা, যাউক্কা, যাউক্কা। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। মফিজ আলী গুনাগার, ও বা হালা, হালা, আমি আইজকু যুদি এই বীমা করি, কাইল তুমি আর তুমার বইনে বইয়া বইয়া খাইতায়, ইতা নায়। এরে হুনো, আইজকে ইকানো যা ঘটছে, খালি যুদি তোর বইনরে গিয়া কইবে, তে খুব অসুবিধা অইবো। আগলাস, আগলাস, আমার লগে লগে আয়। মনে অলা কর, তারে বাঘে ধরছিল আমার বাড়ি মুখায় যাইতো, আর আমারে ই বিপদো ফালাইতো। না অইলে কিতা যে করবি। বা মন্টু চাচা, অত গরম কেনে? আর স্পিডে যায় একটা। আর কইন না যেন আমজদ ভাই, কুনানোর কেগু গেছে আমার বাড়িত গিয়া আমার বউরে এমন বুঝানি বুঝাইছে, বুঝছো নি, একবারে ব্রেনওয়াশ করি ফালাই দিছে মরণ বীমা করার লাগি। অখন তো আমার বউয়ে খালি গেন্নার গেন্নার, আমার কানোর কানো, ঘরো শান্তি নাই আমার। মরণ বীমা? ওবা, অতদিন হুনলাম জীবন বীমা, সারা জীবনও হুনাইলাম। অনে তুমি কও মরণ বীমা, বিষয়টা তো বুঝলাম না। বিষয়টা আমিও বুঝরাম না। আমি তারে অনেক বুঝাইলাম বীমার বেটারে যে আমি বীমা করতাম না, করতাম না, করতাম না, তুই আমার পিছখান লাগিস না। হে পারে নি গিয়া আমার বউরে বুঝাইলাইতো? তে তো বড় সমস্যাত আছো দেখরাম। তে সমস্যাত নায় নি তে। মদরিছ বাইরে অইলা রয়্যাল বেঙ্গল টাইগার মানে বাঘ, অথচ ঘরর ভিতরে বিলাই। বউর উপরে কুন্তা মাতা যায় না, মাতলে উপরে উঠি আজান দিলায়। ও মদরিছ ভাই, ভাবিরে যেবলা অত ডর ডরাও, তে বীমা একটা করিলাও না কেনে? দূর উঙ্গা হাত বইতলর এক বইতল, উঙ্গা মালে বইতল। আমি আইজ যুদি বীমা করি, কাইল বাদ পরু আমারে গলার টিপা মারি ধরি মারি ফালাই দিবো। কেনে? মারিলিতো কেনে? আমজাদ ভাই, আমি অজগর সাপরে কুরবালিশ মনো করিয়া সংসার কররাম আইজ যতদিন ধরি। ইটা অইলো মরণ বীমা। ই বীমা করিয়া তুমি যখন মরি যাইবায়, তখন বউয়ে পাইবো 1 কোটি টেকা। আর অউ টেকার লুভে আমারে মারিলিবো, মারিলিবো। আহা, বিষয়টা জটিল দেখরাম। অনে কিতা করতায় কও চাইন? আহা, আর কিতা করতা? বীমা একটা করতা। ইন্তাজ আলী রোড, আমার মাথাখান গরম করিস না। জানোস তো, মদরিছে দিলে বালা করি দেইন। মদরিছ আলী সাবেক পাকিস্তান পিরিয়ডর answer commander. 303 rifle দি 18গু পাঞ্জাবি একলগে মারছইন। ইখান তো আস্তা রেকর্ড আছে, সবে জানইন। তুই যুদি মরতে না চাস, তে আমার সামনে শ্বাস ফালাইস না, উয়া দিস না। আচ্ছা কমান্ডার সাব, মাথা গরম করিও না। অনে কিতা করা যায়, ওইটা চিন্তা করো। কিতা করতাম, কউক্কা চাই, আমজাদ ভাই, আমার আখলে কুন্তা দেইন না। ও আমজাদ ভাই, আমার এখান কথা হুনইন না কেনে? এক কাম করউক্কা, আমার বাড়িখানো গিয়া আমার বউরে যুদি না আপনে একটু বুঝাইয়া কইন, তে মনো হয় আমার বউয়ে মানিলিতো পারে। না, আমার মনো অয় না মদরিছ ভাই, ইটা মানবা করি। যেহেতু কোটি টেকার ভূত মাথার মাঝে উঠি গেছে, ই ভূত লামতো নায় এর মাথা থাকি। তুই কিলা বুঝলে লামতো না? কিলা বুঝলে বে লামতো না? তার মানে তুইও শরিক আছস। মনো হয় আমার বউরে বুদ্ধি দিছস না নি, বুঝছো নি বা আমজাদ ভাই, হেউ নষ্ট করে, হেউ বুদ্ধি দিছে। আহা, হে কেনে বুদ্ধি দিতো? হে তো আস্তা দিন আমার লগেই থাকে। আচ্ছা, হুনো, আমি গিয়া বুঝাইমু নে তানরে। আচ্ছা, একটু তা বুঝাইন যান, বুঝছইন নি? আর নাইলে আমি বাঁচতাম না, আমারে মারিলিবো আমার বউয়ে, বুঝছইন নি? আপনে একটু তা বুঝাইন যান। রয়্যাল বেঙ্গল টাইগার মরি গেলে বন খালি অইযিবো, সবে রান পাইলিবো। আচ্ছা রে ভাই, মাথা গরম করিও না, চিন্তা করিও না, আমি যাইমু নে বাসা। আচ্ছা, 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 যাউক্কা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সামসার, সামসার। কও তুমি আমারে, কেনে তুমি বীমা করলায় না? আরে এই মফিজ, তুই যে সারাদিন তান লগে চক্কর দিলে, তুই কেনে তানরে বুঝাইয়া বীমা করাইলে না? আমি তানরে কত বুঝাইছি, কিন্তু তাইন বুঝইন না, আরো উল্টা গালাগালি করইন। মফিজ আলী গুনাগার, মিছা মাতিস না, আমি তোরে গাইল দিতাম কেনে? তুই আমার হুদ্দর হালা, বুঝছস নি? আচ্ছা, ইখান বাদ দেও, এখন তুমি আমারে কও, তুমি বীমা কেনে করলায় না? আমি তারে কইছি তুমার লগে বুঝিয়া করমু, কারণ বুঝিয়া যুদি না করি আর কুনু বেড়াছেড়া অয়, তে তো তুমি মাইন্ডও করিলাও। ও মাই, ইনো আমার লগে বুঝার কিতা আছে? তুমি যুদি এখন মরি যাও, তে আমার উপায় কিতা অইবো? তুমার আবার কিতা অইতো? রাস্তায় রাস্তায় ভিক্ষা করবায়। মফিজ আলী গুনাগার, মফিজ আলী, তুমি আমার হুদ্দর হালা, ইনো অইল জানমু নুন খানার দিও না। এরে, এরে, আবার দেখছো নি, দেখছো নি, তুমার সামনে তাইন আমার লগে কি ব্যবহারখান কররা? এরে, ও ভাই চাও, তুমি এখন বারইয়া যাইবায়, গিয়া বীমা কইরা তার বাদে ঘরো আইবায়। ও হুনো চাই, হুনো চাই, হুনো চাই, হুনো চাই, বা শুনা, অখন গিয়া বীমার অফিসাররে আমি কই পাইমু? এক কাম করি, কাইল যাই, এখন চাইরটা ভাত দিলাও আমারে। এরে, কুনু খানি তুমার লাগি আমার ঘরো নাই। আগে তুমি বারইয়া যাও, বীমা কইরা ঘরো আইবায়, তারপরে তুমারে আমি ভাত দিমু। আফা, আমি কিতা দুলাভাইর লগে যাইতাম নি? না, না, তুই কেনে দুলাভাইর লগে যাইতে? তুই ঘরো আয় ভাত খাইতে। আরে রে, তুমি তো অত সময় ধরি মরণ বীমা কইরা আইছো না, ঘরো জাগাও নাই, ভাতও দিতাম না। মফিজ, তুই আফার লগে ঘরো আয়। বাবা, দেখো চাই বা শুনা, অনে বুলে আমি অফিসাররে পাইতাম কই, হে কিবা গিয়া তার অফিস উফিস বন্ধ করিয়া কিবা বাসাত গিয়া তার বউর কান্দাত ঘুমার। হুনো চাচি, চাচায় মনো অয় জিনিসটা বুঝরা না। একটা কিস্তি দিয়া যুদি মরি যাইন, পুরা 1 কোটি টেকা আপনে পাইবা। আর যুদি তাইন করইন না, তে আপনে করিলউকা। না, না, না রে বাবা, আমি করতাম না। আমার মাথাত দুষে ধরছইন, এমনেও তুমার চাচায় করবা। কিন্তু চাচায় তো করতা চাইরা না, আমি বউত বুঝাইছি। চাচি, দেখউক্কা, বুঝাই বাঝাই রাজি করতা পারইন নি। যুদি কুনু রকম এক কিস্তি দিয়া মরি যাইন না নি, এক মাসর ভিতরে কিন্তু আপনার বাড়িত 1 কোটি টেকা লইয়া আইরাম আমরা। বুঝরাম, বুঝরাম, তাইন বুড়ারে বিয়া করি আমি কিতা পাইছি? কুন্তাও নায়। আপনে বুড়া চাচারে বিয়া করি কিতা পাইলা? এখন যুদি বুঝাই বাঝাই না নি, মরণ বীমাটা করাইতা পারইন, তে মনো করলা 1 কোটি টেকার মালিক অইলা। করাইতাম পারি মানে? তাইন করতা না, তাইন করবা, তান গারে করবা, না অইলে তাইন আমারে তো চিনছইন না। আপনে সবসময় গরম থাকবা, আর নাইলে তানরে দি বীমা করাইতা পারতা না। বাবা রে, আমি এমনেও গরম আছি, তুমার চাচায় যুদি বীমা করইন না, তানরে তো খাইতে অইতে দিতাম না, ঘরো জানতে দিতাম না। জি আচ্ছা, তে আমি কুনদিন আইতাম? কাইল আইতাম? কাইল সকালে আইবা, তানরে ধরি আমি জুরে বীমা করাইমু। হুনউক্কা চাচি, আপনে বুঝাই বাঝাই না নি, চাচারে রাজি করউক্কা। কুনু রকম একটা কিস্তি দিয়া যুদি মারা যাইন না নি, পুরা 1 কোটি টেকার মালিক কিন্তু আপনে। কিতা কও রে বাবা, তাইন রাজি অইতা না, তান গার রাজি অইবো। তানরে তো যে কৌশলে অউক আমি রাজি করাইমু, তানরে বীমা তো আমি হারাইয়াও যামু। তাইন যুদি কুনু জুরে চোখ মুজিলাইন, তে 1 কোটি টেকার মালিক বা আমি। দেখি, তাইন আউক্কা। আচ্ছা, আমি উঠি যাই। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আচ্ছা, আমি রাজি করাইমু, তুমি টেনশন করিও না। দেখরায়নি, 1 কোটি টেকা পাইমু। তে তো বুড়ারে যে চালাখান হারাইতে অইবো না, হারাইলে অইবো না, বুড়া অউক পাইছে। গ্যাস খালি অই গেছে। ও বেটা, ভালা আছস নি রে? কিলা ভালা থাকতাম রে বো, কটাই ভাই, ভালা নায়, ভালা নায়, আমার ঘরো জ্বালা, বাইরে জ্বালা, জ্বালা সইবো আমি কতক্ষণ? ওই রে ভাই রে, জ্বালায় জ্বালায় জীবন গেল, অন্ধকারে মোর জীবন। ওই রে বো কটাই ভাই, ও কটাই ভাই, তুমি ভালা আছো নি? আমি ভালা নায় রে ভাই মদরিছ, আমার ঘরো জ্বালা, বাইরে জ্বালা, ভিতরে জ্বালা, জ্বালায় জ্বালায় আমার জীবন যার। তুমার আবার কিতা অইলো? সব জ্বালা তো আমার। আর কইস না রে ভাই, দারুণ মরণ বীমায় নানি আমার সংসার তছনছ করিলছে। তুমিও মরণ বীমার জ্বালাত নি, কটাই ভাই রে বো। কুনানোর কুন বইতলে বুঝছো নি, অউ বীমা করার লাগি আমার বউরে বুঝাইলিছে, মাথা উতা নষ্ট করি ফালাই দিছে। আমার বউয়ে মানতো চায় না বুঝছো নি, এর মাঝে আমার হুদ্দর হালায় তাল দে। তারার কথা অইলো আমি বীমা করিয়া মরি যাইতাম, আর তারা অউ 1 কোটি টেকা তুলিয়া নানি ভাই বইনে বিবাহ করতো। আমারও তো সেইম অবস্থা। আমার বউয়ে 1 কোটি টেকা হুনিয়া অগুইন তো লুভে সারা আমারে জুরে বীমা করাইলিতো। হে, অখান থাকি নিস্তার পাইতায় কিলা, একটা উপায় বার করো। চিন্তা করতে দেও, আর তুমিও চিন্তা করো। বেশি চিন্তা করাত গিয়া দেখিও আবার দুইজন নি কয়বরো যাইগি। এক কাম করি, অউ বীমার অফিসার অগুরে নানি পিটিয়া মারিয়া আর গাঁও ছাড়া করিলাই। মনো কয় পারা যাইতো না রে ভাই মদরিছ, আস্তা গাঁওর বেটিন্তরে ই অফিসারে নানি আত করিলিছে, তুই অইন্য রাস্তা বার কর। আর কুনু রাস্তা নাই, তান বীমা করাউ লাগবো। বিষয়টা বুঝার চেষ্টা করো, মদরিছে যখন ধরা, তে বাদ দিলাও না কেনে? কিলান বাদ দিতা, 1 কোটি টেকার ব্যাপার। এরে ইন্দার, গুড় লাগাইস না। হুনো গো বইন, বিষয়টা বুঝার চেষ্টা করো। আর কুনু বুঝাবুঝি নাই। না বুঝলে তো আমি জোর করি বুঝাইতে পারতাম না। আমার কইবার দরকার আমি কইলাম। ভাইসাব, তান মতো বুড়ারে বিয়া করি আমি কিতা পাইছি, কউক্কা চাইন। আইজ তাইন মরলে আমার রাস্তায় রাস্তায় ভিক্ষা করা লাগবো। ওই, তে আর কিতা করবায় তে? কুনু রকম বুঝাইয়া বাঝাইয়া যদি মদরিছ ভাইরে তুমি বিমাটা করাইলাও, আর মদরিছ ভাই মারা যাইন, 1 কোটি টেকা পাইবায় তুমি, আর তুমারও একটা ভবিষ্যৎ অইলো। ও ইখানতা তানরে কে বুঝাইতো? থাকো তুমার বুঝাবুঝি লইয়া, আমি গেলাম। এই, তুইও থাক। কেউর বালা কেউ দেখতো পারে না। ও দেখো চাইন, কুনু রকম খালি মদরিছ ভাইরে বুঝাইয়া বাঝাইয়া তুমি বিমার মাঝে নামটা দিলাইলেউ তুমার কাম অইযিবো। 1 কোটি টেকা তুমি পাইবায়, তুমার একটা ভবিষ্যৎ। ও কটাই চাচা, কটাই চাচা ঘরো আছইন নি? হ্যাঁ। আছি আমি গো। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বিমার স্যার আইছইন। চেয়ার খান লইয়া আয়, যা দৌড়ি যা। ও চাচি, হ্যাঁ? আপনারা কিতা করলা মরণ বিমার? চাচারে বুঝাইছইন নি? আর কিতা করতাম? তুমার চাচারে রে বাবা কত বুঝাইরাম, তাইন তো করতা চাইরা না। তে এক কাম করিলাই চাচি, আপনার নামে একটা করিলাই। আমার নামে? না রে বাবা, না রে বাবা, ইখান মাতো মাইতো না। বিমা নানি বেটা, তুমার চাচায়ও করবা। বইরাম, বইরাম। চাচি হুনউক্কা। একটা জিনিস বুঝার চেষ্টা করো। 1 কোটি টেকার বিমা। হায়াত মউতর কথা তো কওয়া যায় না। মাইনষর গ্যারান্টি নাই। কুন সময় চাচা মরি যাইন ফট করি। যুদি মরি যাইন, আইজ যুদি বিমাটা করিয়া মরইন, তে কাইল কিন্তু 1 কোটি টেকার মালিক আপনারা। এ মফিজ, যা যা, স্যারর লাগি গিয়া চা বিস্কুট লইয়া আয়গি। ও চাচি, অখন চা বিস্কুট খাইরাম না। যে কামে আইছি, অউ কাম আগুয়াই। এক কাম করি, প্রস্তাবপত্র ওকে করিলাই, চাচা আইলে খালি সিগনেচারটা দিবা নে। আচ্ছা বাবা, কাগজপত্র রেডি করবায়, কুনু সমস্যা না। মফিজ, তুই দৌড় তুলি যাস না, চা বিস্কুট গিয়া লইয়া আয়গি। উবাই থাকলে কেনে, যা। ও বেটা, তুমার চাচা মরার কদিন বাদে আমি টেকা পাইমু? ও চাচি, ইগুর সিস্টেম অইলো কিতা জানো নি? পয়লা কিস্তি দেওয়ার 1 মাসর ভিতরে যুদি মরি যায়, 1 মাসর ভিতরে টেকা পাইবো। ও বেটা, পরে আমার কুনু সমস্যা অইবো নি? ইনো সমস্যার কিতা? ইনো তো নমিনি আপনারে দিমু, টেকা পাইবা আপনে। খালি চাচারে বুঝাইয়া নানি একটা কিস্তি দেওয়ার ব্যবস্থা করউক্কা। তুমি কুনু চিন্তা করিও না রে বাবা, তুমার চাচায় বিমা করাউ লাগবো। তাইন বিমা না করিয়া যাইবা কুয়ায়? বিমা তাইন করতে অইবা। টেকা যুদি থাকে না। দিলাইলাম। না, না, কিওর কষ্ট বেটা? চা খাও, চা খাও। টেকা যুদি থাকে না নানি, দরকার লাগলে চাইছে ঋণ করি টেকা আনমু। আইনা অইলো বিমা করাইমু। ধর বে মফিজ, উবাই থাকলে কেনে? ও চাচি, আমার কথা বুঝউক্কা। আমার অফিসো মাইনষে লাইন ধরি বিমা কররা। আমি একটা জিনিস বুঝলাম না, অত মাইনষরে বিমা করাইরাম, অইলে চাচারে কেনে আমি বুঝাইতাম পারি না, আর আপনারাও কেনে রাজি করতা পারইন না। বাবা রে বাবা, এই লাগে জন্মসূত্র কাটতেরা। এর লাগি তো বেটা। কটাই মিয়া সাবে পুরানা গুন্ডা, অথচ তান বউর গেছে কুনু দাম নাই, তাইন তান বউর গেছে বিলাই। মদরিছ আলী সাবেক আনসার কমান্ডার, বুঝছো নি? অথচ বউর গেছে তাইন খরগোশ। কিতা কইলে, কিতা কইলে, কিতা কইলে? খরগোশ? খরগোশ কেনে মদরিছ আলী? দূর রে বা কটাই ভাই, আমি একটা কথার কথা কইলাম, বুঝছো নি? তুমি বিলাই কই দিছো, আমি কইলাম খরগোশ, কারণ দুইও প্রাণী অইলো নিরাই সিরাই। ওই আমরাও নিরহ প্রাণী অই গেছি, বুঝছো নি? এই নিরহ প্রাণী। ইনো সাবেক কমান্ডার আর সাবেক গুন্ডা, তুমরা ইনো কিতা করো? এরে ও আমজাদ মিয়া, আমি আর মদরিছ বড় বিপদো আছি, মরণ বিমা লইয়া। ইখান আমি জানি, তুমরা যে মরণ বিমা লইয়া বিপদো আছো। মদরিছর বউরে আমি কততা বুঝাইলাম, কিন্তু মানে না, তাই আছে 1 কোটি টেকা লইয়া। এখন কিতা করা যায় আমজাদ ভাই? ঘর বাড়ি ছাড়িয়া আমরা দুইজন বনবাসী অই গেছি। আমজাদ মিয়া, আমার মনো অয় ওই যে মরণ বিমা লইয়া যেগু আইছে আমরার গাঁওতালি, ওগুরে দুনিয়া থাকি তুলিলিলে মনে অয় কিচ্ছা খতম অই যাইবো। কিতা কছ রে মদরিছ? না, না, মার্ডার কেস খাইবায়, জেল অইবো, বাদে ফাঁসি অইবো। মদরিছ আলীয়ে ইতা ডরাইন না, কারণ মদরিছ আলী ডিপার্টমেন্টর মানুষ, সাবেক আনসার কমান্ডার, বুঝছইন নি? জেল ফাঁসি ইতা মদরিছ আলীয়ে ডরাইন না। এই অফিসাররে আমি direct cross fire করি ফালাই দিমু। রাখো রে বা তুমার ফারা মাত, মারলে সমাধান নি? ওই, ওই, সমাধানর মাত মাতো। আর নাইলে আমি কটাই মিয়া সাবেক পুরানা গুন্ডা, রাগ যুদি আমার উঠি যায় না নি, তে তারে আমি কুল্লে খালাস করিলিমু। ওবা কটাই ভাই আর মদরিছ আলী, তুমরা কয়দিনর লাগি এলাকা ছাড়ি দেও। হ্যাঁ? ছাড়ি দিলে কিতা অইবো? তো তুমরার বউ অকলতে বুঝবো, জামাই না থাকলে কত কষ্ট। ইতা বুঝতো না আমজাদ ভাই, বুঝছইন নি? কাল নাগিনী দুইওটা। কয়দিন হইরা যাও, বাদে না তারা বুঝতো। আয় রে মদরিছ, কয়দিন হরিয়া গিয়া দেখি। আয়। আও, যাই গি আমজাদ ভাই। যাই, যাই গি বা। কিতা রে মফিজ আলী, কই যাস? কিতা খবর, বালা আছত নি? না রে বউ, বেশি বালা অইলো নায়। কেনে বালা থাকতে না? দুলাভাইর গর্দনাত বইয়া খায়রে, আবার কয়রে তুই বালা নায়। মনে অয় তুমার গর্দনাত বইয়া খাইরাম। খাইলে আমার দুলাভাইর গর্দনাত বইয়া খাইরাম। তুমার অত জ্বলের কেনে? না, না, আমার জ্বলের না, তোর মাতে কইরাম। না, না, কইতায় কেনে? তুমার মাতে বুঝা যায় যেমন তুমার ঘরো খাইরাম। তুমি তো এক কাপ চাও নিয়া হোটেলো খাওয়াও না। আমি খাওয়াইতাম কেনে? আমি তো আর তুমার বইনরে বিয়া করছি না। চা এক ফুটা খাইতা, ইখান কইলেউ তো অই যায়। আচ্ছা, ইন্তাজ ভাই, ইতা বাদ দেও। তুমি এক কাম করো, বীমা একটা করিলাও, তুমার পরিবারর লাভ অইবো। বীমা? বীমা আবার কিতা? তুমি যখন বীমা করবায়, বাদে তুমার বউয়ে 1 কোটি টেকা পাইবো বা। এ? ও কিতা কছ বে? 1 কোটি টেকা? কিলান কিতা করইন বে? অখান তো আমারে একটু বুঝাইয়া ক রে বা। ও বা, ই বীমার নাম অইলো মরণ বীমা। তুমি বীমা করিয়া যুদি এক কিস্তি দিয়া মরি যাও, তুমার বউয়ে 1 কোটি টেকা পাইবো, 1 কোটি। তে আর করিলিম নে। এ, ও কিতা কও? আমি মরার পরেদি 1 কোটি টেকা দি আমি কিতা করতাম? ও বা, চেইত্তো না রে বা, বিষয়টা আগে বুঝো তুমি। তুমি যুদি বীমাটা করো না নি, তুমার বউর একটা ভবিষ্যৎ অইবো। আর মানুষ কুনু সারা জীবন বাঁচে নি, অথবা আইজকাইল যেদিন একদিন মরতে অইতো অইবো। বনো, উঙ্গা গুলাম কুনানের, আমি মইরা যাইতাম, আর বেটিয়ে 1 কোটি টেকা পাইতো। জবর সুন্দর আমারে বুদ্ধি দিরে। গেলে নি গুলাম, নাইলে বাইরে এখানে টেঙ্গে টুঙ্গে ভাঙ্গিলিমু। বুঝলায় না রে বা, বুঝলায় না। দেখি, আমি মরতাম, আর বেটিয়ে 1 কোটি টেকা পাইতো। উঙ্গা মফিজ আলী গুনাগার। চাচি, নাম ঠিকানা তো লেখিলাইছি। তো চাচা আইলে টিপসই লইয়া ফরমও তুলি। আচ্ছা, ঠিক আছে। বিষয় কিতা? তানরে তো চিনলাম না, আর কার গেছে আইছো? চিনবায় নে রে গো, তুমি গরম থাকি আইছো, শরবত আনি তুমার লাগি? শরবত খাইমু পরে, আগে কও তাইন কে? তাইন আমার এক কুটুম, তিনটা টিপসই দিলাও, আর কুনানো দিতা একটু দেখাইয়া দিলাউক্কা। আহা, কিতা টিপসই দিতাম, আর না বুঝিয়া কুনানো টিপসই দিলাইতাম? তুমি কিতা আমারে বিশ্বাস করো না নি? আচ্ছা রে গো সোনা, তুমার টিপসই দেওয়ার দরকার নাই। ই আল্লাহ, আমি কার লগে সংসার কররাম? আহা, কাইন্দো না, কুনানো টিপসই দেওয়া লাগবো কও। তুমার কান্দন দেখলে না নি আমারও সহ্য অয় না। চাচা, চাচা, অউ দেউক্কা, অউ অনো দেউক্কা একটা, অনো দেউক্কা একটা। অউ লও। অনো দেউক্কা একটা। আচ্ছা, টিপসই তো দিলাইলাম, এখন জানতাম পারি নি আমি কিতার টিপসই দিলাম? চাচা, আপনে একটা বীমা করছইন, মরণ বীমা। আপনে মরার বাদে চাচিয়ে 1 কোটি টেকা পাইবা। এ? ও কিতা কও? ও চাচা, চাচা, অখন মরিও না রে বা। দুই তিনটা কিস্তি দিয়া মরো। হায়াত শেষ অইলে এমনেও মরতে অইবো, আর দুনিয়াত কেউ চিরস্থায়ী না। আর আপনে তো একটা কিস্তি দিলাইছইন। চাচি, কিস্তি দিলাইছইন বুঝছি, অখন চাচারে লইয়া ডাক্তরো যাও, বাঁচিয়া যুদি থাকইন আরো দুই চাইরটা কিস্তি দিবা নে কোম্পানির। হায়াত না থাকলে কিতা ডাক্তরে বাঁচাইলিতে পারবো নি? আর তুমিও দেখ আরো আমি মাত মাতরায়। আচ্ছা গো মাই, যেটা ভালা মনো করো ওটা করো। ইয়া আল্লাহ রে গো সোনা, ডাক্তরো লইয়া যাইতাম কিলাখান গো কও? হায়াত থাকলে তো বাঁচবায়, আর নাইলে তো কিচ্ছু করার নাই। আর তুমার লাগি আমার দোয়া। চাচি, যাই কি? আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। ও গো, তুমি ডরাইরায় নি? ডরাইও না, মরতে তো একদিন সবের অইবো, আগ আর পর। আর আল্লায় তুমার বেহেস্ত নসিব করুক, আমি দোয়া করমু তুমার লাগি। কিতা রে? ও মদরিছ, স্বপ্ন দেখছস না কিতা রে ভাই? কিতা অইছে? ও কটাই ভাই, হ্যাঁ? স্বপ্ন দেখছি। ইয়াল্লা। বড় খারাপ স্বপ্ন দেখছি। কিতা অইছে? হ্যাঁ? কিতা দেখছস? দেখরাম, আমি বীমা করছি। এর বাদে আমার বউয়ে গলাত জাতা মারি ধরছে, আমারে মারিলাইতো করি। ইয়াল্লা, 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 ইয়াল্লা। ও মদরিছ, তুই আর আমি তো রে ভাই মনে হয় রিস্কো আছি, বুঝছস তুই? তোর আর আমার বউয়ে যে কোনো সময় আমরারে মারিলাইতো পারে। ওই, ওই, এক কাম করি, আমরার বাড়িত যাইতাম না। আইও, দুইও ভাই সন্ন্যাসী অই যাই। ভালা অইবো, এছাড়া তো আর কুনু পথ নাই। সন্ন্যাসী যদি অই যাই না নি, তারপরেও 2-4 দিন বাঁচতাম পারমু। ওই রে বউভাই, বউভাইন্তর মিলিত বাঁচার আর আশা নাই। বুঝছো নি? কারণ তারার 1 কোটি টেকায় পাইলাইছে, অখন অগুইন্তে তারারে কার যে কুনু সময় মারিলিবো আমরারে। অইলে বউভাইন্তর মিলিত আর বাঁচার কুনু আশা নাই রে ভাই। ওই রে বউভাই, ইতার মাথাত যে ভূত হামাইছে কোটি টেকা, ইতায় আমরারে মারি ফালাই দিবো। ওই 1 সেকেন্ডর ভরসা নাই, ইতারে বিশ্বাস করা, কাল সাপিনীরে একে বিশ্বাস করা যে বলে বউভাইন্তরে আর বিশ্বাস বিশ্বাস করা যাইতো না। ওই, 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 আল্লাহ, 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 আল্লাহ করো, আল্লাহ, আল্লাহ করো। লা ইলাহা ইল্লাল্লাহ। আফা, ও আফা। কিতা রে মফিজ আলী, আইছত নি রে ভাই? তোর দুলাভাইরে পাইলে নি তুকাইয়া? না আফা, তুকাইতে তুকাইতে আস্তা গ্রাম তুকাইলিছি, কুনুখানো তানরে পাইলাম না। কছাইন রে ভাই, এবলা কিতা করতাম আমি? ঘরর মাঝে কুনু বাজার নাই, না আছে চাউল, না ডাইল, না তেল, কুন্তাউ নাই। কই গিয়া তুকাই আমি মানুষটারে? মরণ বীমা করবার ডরে কই যে গেলা তাইন? কছাইন রে ভাই, আমার সংসারটা অখন কিলা চলতো? অউ চিন্তা করতে করতে অউ মরমু। আফা, আমি আইজ যাইমুগি, বাড়িত থুড়া কাম আছে। ই কিতা কস? আমারে অত বড় বিপদো থইয়া তুই যাইতে গি? তুই তো বড় হারামি রে। ইনো হারামির কিতা আফা? আমার কামে আমি যাইতাম। হারামি নায় নি? অতদিন তোরে ঠেলাইয়াও বিদায় করতাম পারছি না, গেছত না। আর এখন তোর দুলাভাই ঘরো নাই, এখন তুই যাইতে গি, এখন আমি বিপদো নায়? আমার কাজ আছে, তে আমি কিতা করতাম? কুনু কাজ উজ নাই, কুনু কাজর মাত তুই আমার সামনে মাতবে না। যতদিন তোর দুলাভাইরে তুকাইয়া পাইছি না, অতদিন তুই অনো থাকবে, থাকি থাকি আর তোর দুলাভাইরে তুকাইবে। ও হুনো তানর কথা, অজানা মুকামো আমি কুনানো গিয়া তানরে তুকাইতাম? কুনু মাত তোর আমি হুনতাম চাই না। তুই কেনে বুঝরে না? তোর দুলাভাই না থাকলে তো আমরা উপাস মরমু। তুই চাইরে নি উপাস মরতাম, এ? যেছার লাখান অউক, তানরে তুকাইয়া বার করাউ লাগবো। তুই আয় আফার লগে। আল্লাহ মাবুদ, আফা দেখো চাই, আমি তুকাইতে তানরে কম তুকাইলাম নি? বুঝতাম যদি গরু ছাগল হারাই গেছে, তারে তুকাইয়া মিলে। কিন্তু মানুষ হারাইলে কুনানো তুকাইয়া পাওয়া যায়, কও চাই। কেনে মিলতো না তুকাইয়া? তুই ঘরো বইয়া বইয়া আনতু ওখান ওখান তুকাইয়া, ইয়া কস তুকাইলিছি। ইতা মাত আমি বুঝি না, আমার লগে আয়। আয় আমার লগে আয়। ও মার, অনো উবা রে পুত। তোর চাচারে দেখছত নি? না গো চাচি, চাচা কিতা অইছে? তোর চাচারে রে পুত, 2-3 দিন ধরি তুকাইয়া পাইরাম না। ই কিতা কও গো চাচি? চাচারে কিতা কল দিছলায় না নি? তোর চাচায় রে পুত মোবাইল চালাইনও না, ইতা চিনইনও না, টিপা টিপি। ও, বুঝছি। ও চাচি, চাচায় কিতা তুমার লগে গুছা উছা করি বাড়ি থাকি বারইয়া গেছইন নি? কিতা কইতাম রে পুত, ইতা কুন্তা বুঝরাম না। কুন্তা একটা তো অবশ্যই অইবো। মনো অয় তুমার লগে গুছা করি গেছইন। অইতো পারে রে পুত। আইচ্ছা, কিতার লাগি গুছা করতা পারইন? ও চাচি, আমারে কিতা একটু কইবায় নি? এ বেটা, তোরে লয় লতো হকলতা বাতাইয়া দেওয়া লাগবো নি? চাচিরে কও গুছা করিও না। চাচারে পাইলে বুঝাইয়া কইমু নে, রাগ গুছা করতা না। ও বেটা, তুমার চাচারে পাইলে রে বাবা, পুত কইও চাচিয়ে চিন্তা করইন, আমি সকালে আইতা বাড়িত, বুঝছো নি? আইচ্ছা, যাও, যাও। যাও, তুমি টেনশন করিও না। আমি পাইলে কইমু নে চাচারে। আইচ্ছা রে বাবা, বুঝাইয়া কইমু নে চাচারে। আয় রে ভাই, আয়। আটতে আটতে আমি হেরান অই গেছি গি। মারুফ, উবা রে বাবা, উবা। কিতা গো চাচি? তোর চাচারে দেখলে নি? না গো চাচি, কেনে, কিতা অইছে? না রে বাবা, তোর চাচারে আজকে 4-5 দিন ধরি তুকাইয়া পাইয়ার না। বাবা, ইলা তুকাইয়া পাইতায় না রে গো, আইও যাইগি আমরা। চুপ কর তুই, তোর কুনু সমস্যা নাই, সমস্যা তো আমার। কিতা সমস্যা চাচি? কত সমস্যা রে পুত, এখন বুঝরাম। ঘরো যদি পুরুষ মানুষ না থাকে, তাইলে যে কত সমস্যা অয়, এখন বুঝরাম। ইখান হাছা কথা চাচি, পুরুষ মানুষ যদি ঘরো না থাকে, কত সমস্যার সম্মুখীন অওয়া লাগে। অইছে রে বা, আর জ্ঞান দিস না, দেখলে ক আর না দেখলে নাই। আমি তো আগেউ কইছি, দেখছি না। অইছে রে বাবা, তার কথায় রাগ করিস না। তোর চাচারে যদি পাস না নি, চাইচ্চা কইয়া দিলাম, সোনা পুত নু আমার, বুঝাই উঝাইয়া তুই লগে করি লইয়া তোর চাচারে আমরার বাড়িখান্দাত যাইস। আইচ্ছা চাচি, পাইলে আমি বুঝাইয়া লইয়া যাইমু নে। আইচ্ছা, আরে আয়। বুঝলাম না, গাঁওত কিতা কল্লা কাটা আইলো না কিতা? মদরিছ চাচাও নাই, ইবায় কটাইচ্চাও নাই। আল্লায় জানইন, কুনদিন আমারে নাই কইলি। কুনানো যে গেলা, বাড়ি ঘর ছাড়ি দিলা, আমি গিয়া অখন কুনানো তুকাইতাম তানরে। গেলা কই তাইন? ভাইসাব, আসসালামু আলাইকুম, ভালা আছইন নি? আমরার ঘরর এন্ডে দেখলা নি? ওয়ালাইকুম সালাম, ভালা আছি। কার কথা কইরায়, মদরিছর কথা নি? জি অয়, জি অয়। কেনে, মদরিছর আবার কিতা অইলো? ভাইসাব, তানরে তুকাইয়া পাইরাম না, বাড়িয়ে ঘরেও আইরা না। ভালা অইছে, তুকাইরায় কেনে? মরণ বীমা করাইতায় নি? জি না ভাইসাব, তাইন না থাকায় কত অসুবিধার মাঝে পড়ছি, ঘরর মাঝে বাজার হাটও নাই। কয়দিন না থাকায় ওই অবস্থা নি? এখন বুঝো, জামাই না থাকলে কি অবস্থা অয়। জি অয় ভাইসাব, আইজ যদি আমার জামাই থাকতা তো আমার পাওর তলর মাটিও শক্ত থাকলো নে। আইজ তাইন না ঘরো থাকায় দেখউক্কা আমি কত অসুবিধার মাঝে পড়ছি। এখন বুঝছা কিতা অইতো? বেচারা আছে না মরি গেছে, কে জানে? ভাইসাব, আপনে ইলা কইবা না, তাইন মরি গেলে আমার কিতা অইবো? আর কিতা অইতো? অইবো তো। এরে হুনো, মানষে জানাজানি অইগেলে এমনেউ মানুষ আইবো, বুঝছো নি? আমরার কুনুমন্তে চাইরটা ভাতর দরকার। অয় রে বো কটাই ভাই, কুনুমন্তে যদি না আমরার ভাতর কুনু ব্যবস্থা অইযায়, তে আর আমরা কুন্তা চাই না। কত সুন্দর সংসার থইয়া আইজ আমরা সন্ন্যাসী। আর কিতা করবায় রে বো ভাই, আমরার ভাইগ্যত যা আছে, তা তো অইবো। কি একটা মরণ বীমার লাগি জামাই চায় মারিলিতো। ওই, ইখান বুঝে না, কুটি টেকা দিয়াও জামাইর জাগা তো পূরণ অইতো না। এখন বুঝবো তারা, জামাই কি জিনিস, করিয়া তো থইয়া আইছি। হ্যাঁ, বন্ধু তোর লাইগা রে, বন্ধু তোর লাইগা রে, আমার তনু জর জর। মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর বন্ধু তোর লাইগা রে। অরণ্য জঙ্গলর মাঝে আমার এখান ঘর। অরণ্য জঙ্গলর মাঝে আমার এখান ঘর। ভাইও নাই, বান্ধব নাই, মোর কে লইতো খবর বন্ধু তোর লাইগা রে, আমার তোর লাইগা রে, আমার তনু জর জর। মনে লই ছাড়িয়া যাইতাম, থইয়া বাড়ি ঘর। এরে আবা, দেখি আর কি, ওইটা পিছলা কিন্তু। ওরে ভাই, থাক, থাক। ই দেখি কটাইবার বউর হালা। তুমরা কই যাইতা? ভাইসাব, আর মাতিয়া লাভ নাই। তাইনরে আজকে 4-5 দিন ধরি তুকাইয়া পাইয়ার না। অউ বার অইছি তানরে তুকানিত। তুমারও একই বেমার, জামাই পাইরা না। একই বেমার? মানে? বুঝলাম না ভাইসাব। মদরিছরেও মিলের না। তার বউ বারাইছে তুকানিত। তাইলে বুঝা যায় দুইওজন একলগে আছে। জি অয় ভাইসাব, আপনে ঠিক কথা কইছইন। আমারও মনো অয় তারা দুইওজন একলগে আছইন, কারণ তারা দুইওজন বন্ধু। এখন কিতা করা যায়? আর কিতা, দুইওজনরে একলগে ধরিয়া স্যাররে ফোন করিয়া আনিয়া বীমা করাইলতাম। থাক বেটা তোর বীমা, আগে দেখ দুইওজন বাইচ্চা আছে কিনা। না, না, আপনে ইতা অলক্ষী মাত মাতইন না যে ভাই, তাইন বাইচ্চা আছে। ওগো, উবাও যাইন, তুমি কই থাকি আইলায়? টাউনো গেছলাম ভাইসাব। টাউনো কিতার লাগি গেছলায়? গেছলাম বীমার টেকা তুলাত। ও আচ্ছা, কত পাইলায় তে? পাইছি না ভাইসাব, ই অফিসর মানুষ সব ভাগি গেছে। হ্যাঁ, বেশি লুভে যাওয়া অয়। এখন জামাইও নাই, বীমার টেকাও নাই। অনে চলতায় কিলা কও চাই? চিন্তা কররাম, অখন কিলা চলতাম আমি? অউ বীমার কাগজ লইয়া জিন্দেগানি কাটাইলাও। কিতা গো, মদরিছর বউ আর কটাইর বউ, করাইতায় নি বীমা দুইওজনের জামাইরে দিয়া? জি না ভাইসাব, আমি আর ভুলেও বীমার নাম মুখো লইতাম নায়। আমি খালি অখন আমার জামাইরে পাইলে অইবো। ভাইসাব, তানরে পাইলিলে অইবো, আর কিচ্ছু লাগতো নায়। হুনো, হুজুকে কুনু কিছু হুনিয়া পাগল অইয়া লাভ নাই। একটা বউর মাথার ছায়া অইলো জামাই। জামাই যুদি না থাকে, তাইলে হিয়াল কুত্তায় চায় ছিড়া নিতোগি, খাইলিতো। ভাইসাব, আমি কথা দিলাম, তাইনরে যুদি পাই না নি, অখন মাথাত তুলিয়া রাখমু। ভাইসাব, দুলাভাইরে তুকানিত আমরারে একটু সাহায্য করবা নি? করমু নায় নি? মদরিছ আর কটাই ভাই আমার খুব মায়ার মানুষ। আও আমার লগে, আইও। আও ভাইসাব। তুকাইয়া বার করি গিয়া, কই আছে তারা। অখন আমি বুঝছি, জামাই না থাকলে জীবনর কুনু মূল্য নাই, পৃথিবী অন্ধকার। লুভো পড়িয়া আমি সব কিছু হারাইলাম। নিজেরে আমি কুনুদিন মাফ করতে পারতাম না। আমি বড় অপরাধী। ইয়া আল্লাহ গো, তুমি ইনো কিতা? হ্যাঁ? আমি ইনো কিতা? আমি আস্তা দেশ তুকাইরাম তুমারে। ও সোনা ভাই, আপনারা কারা? আপনারারে তো ঠিক চিনলাম না। জি অয়, আপনারা আমরার গেছে কিতা লাগি আইছইন? তুমি আমারে চিনরায় না নি? তুমার কিতা অইছে? জি না, আপনারারে আমরা চিনলাম না। আমরা সন্ন্যাসী মানুষ। হেরে গো, তুমি আমারেও চিনরায় না নি? আমি তুমার বউ। জি না, আপনে আমার বউ অইতা কেনে? আমি তো বিয়াও করছি না, আমি সন্ন্যাসী মানুষ। ওবা, মদরিছ ভাই আর কটাই ভাই, তারা তারার ভুল বুঝতে পারছে, বুঝতে পারছে জামাই না থাকলে তে মাথার ছায়া থাকে না। এখন তারা আর ই কাম করতো নায়, যেটার লাগি তুমরা আইছো, সন্ন্যাসী অইছো, ইটা থাকি, মন থাকি বাদ দিলাও। কিতা কও রে বা আমজাদ মিয়া? তারা টেকার লাগি জামাই মারিলাইতো চায়, ইতা বাড়িত আমরা যাইতাম না। না, না, তারা কুটি টেকার স্বপ্ন দেখে, বুঝছো নি? কুটি টেকার লাগি চিন্তা করে না, জামাই অইলো অমূল্য সম্পদ, অথচ তারা চায় আমরার নামে মরণ বীমা করি, আমরারে মারিয়া তারা কুটি টেকা দিয়া আমোদ ফুর্তি করতো। বিলাসিতা করতা। না, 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 তারা তারার ভুল বুঝতে পারছে। ওই যে ইন্তাজ আলীর বউয়ে বীমা করাইছিল জামাইর নামে, জামাই মরার বাদে একটা পয়সাও পাইছে না। অনে তারাও বুঝছে, তারা আর বীমাত নাই। ওগো, আমারে আল্লার ওয়াস্তে মাফ করি দেও, আমি বুঝছি না, না বুঝিয়া ভুল করিলিছি। হেরে গো, আমারও ভুল অইগেছে, তুমি আমারে আল্লার ওয়াস্তে মাফ করিয়া দিলাও। ঠিক আছে, মাফ করিয়া দিলাম। দাঁত থাকতে দাঁতর মর্যাদা বুঝিও। হ্যাঁ, এরে হুনো, জামাই অইলো অমূল্য সম্পদ, জামাইর লগে কুনু চিটিং চলতো নায়। আর আপনারা কিতা বুঝলা, মরণ বীমা করিয়া হকল বেটায় টেকা পাইন না, বুঝছো নি? ইতা কোম্পানি, অনেকটা কোম্পানি আছে বাগিয়া, নানি রে মদরিছ?